హలో వ్యూయర్స్, జిగ్సా గేమ్స్ అనే స్పీకింగ్ యాక్టివిటీస్లో భాగంగా ఈరోజు మీరు ద సేమ్ ఆర్ డిఫరెంట్ అనే స్పీకింగ్ యాక్టివిటీ 25 గురించి మీరు తెలుసుకోబోతున్నారు. ఈ యాక్టివిటీ యొక్క లక్ష్యాలు. ఈ యాక్టివిటీ విద్యార్థులకు స్పీకింగ్ మరియు లిజనింగ్ స్కిల్స్ని పెంపొందిస్తుంది. ఇదే కాకుండా వారి భాషాభివృద్ధిలో భాగంగా వారు ఒక పిక్చర్ గురించి లేదా ఒక ఇమేజ్ గురించి లేదా ఒక విషయం గురించి ఎలా డిస్క్రైబ్ చేయాలి లేదా డిస్క్రిప్ట్ చేయాలనేది కూడా వారు నేర్చుకుంటారు. ముఖ్యంగా వారు ఈ యాక్టివిటీలో కోఆపరేషన్ స్కిల్స్ని కూడా పెంపొందించుకుంటారు. లెవెల్ వచ్చేసి ఇంటర్మీడియట్, ఆర్గనైజేషన్ వచ్చేసి క్లాస్ లేదా పేర్స్. ప్రిపరేషన్ వచ్చేసి మీరు 2 హ్యాండ్అవుట్స్ తయారు చేయాలి. ఒకటి వచ్చేసి హ్యాండ్అవుట్ ఏ, ఇంకొకటి వచ్చేసి హ్యాండ్అవుట్ బి. సో ఒక పేర్కి వచ్చేసి పేర్లో ఇద్దరు ఉంటే ఒకరికి వచ్చేసి హ్యాండ్అవుట్ ఏ, అట్లాగే మిగిలిన వారికి వచ్చేసి హ్యాండ్అవుట్ బి. లేదు గ్రూప్స్గా ఉంటే ఒక హ్యాండ్అవుట్ వచ్చేసేసి హ్యాండ్అవుట్ ఏ వచ్చేసి ఒక గ్రూప్కి, హ్యాండ్అవుట్ బి వచ్చేసి ఇంకో గ్రూప్కి. టైం వచ్చేసి 15 to 20 minutes. ఈ యాక్టివిటీని మీ క్లాస్ రూమ్లో ఎలా ఇంప్లిమెంట్ చేయాలో దాని యొక్క ప్రొసీజర్ గురించి తెలుసుకుందాం. స్టెప్ 1, మీరు క్లాస్ని 2 గ్రూపులుగా విభజించిన తర్వాత వారిని సర్కిల్లాగా కూర్చోమని మీరు ఆదేశించాలి. ఫస్ట్ సర్కిల్ లోపల ఏదైతే ఇన్నర్ సర్కిల్ ఉంటుందో వాళ్ళు ఎవరైతే కూర్చున్నారో వాళ్ళు వారి ముఖాన్ని లోపల వైపు కాకుండా బయటి వైపు చూస్తున్నట్టుగా చైర్స్ని సర్దుబాటు చేయాలి. అంటే వారికి వారు కాకుండా వారు కూర్చొని మనము మ్యూజికల్ చైర్లో అయితే ఎలా అయితే కూర్చుంటారో బయటికి ఉంటాయో చైర్ను అలా కూర్చోబెట్టాలి. ఇంకొక సర్కిల్ ఒక ఫీట్ డిస్టెన్స్లో చైర్స్ అరేంజ్ చేసేసి ఆ సర్కిల్ని వీరికి అంటే ఎదుటి వాళ్ళకి ఫేస్ చేస్తూ కూర్చోమని చెప్పాలి. ఇలా కూర్చున్న 2 గ్రూప్స్కి లోపల కూర్చున్న గ్రూప్కి హ్యాండ్అవుట్ ఏ మరియు బయట కూర్చున్న గ్రూప్కి హ్యాండ్అవుట్ బి మీరు ఇవ్వాలి. అలాగే మీరు వారికి ఏమైనా ఇన్స్ట్రక్షన్ ఇవ్వాలి అంటే ఈ హ్యాండ్అవుట్స్ని ఒకరికొకరు చూయించుకోవద్దని ముందస్తుగా మీరు చెప్పాలి. స్టెప్ 2లో మీరు ఇచ్చిన డాక్యుమెంట్స్లో ఏదైతే హ్యాండ్అవుట్స్ ఉంటుందో దాంట్లో వచ్చేసి 18 స్మాల్ డ్రాయింగ్స్ ఉంటాయి. ఓకే, కొన్ని వచ్చేసి ఏ హ్యాండ్అవుట్లో మరియు బి హ్యాండ్అవుట్లో సేమ్ ఉంటాయి, కొన్ని వచ్చేసి డిఫరెంట్గా ఉంటాయి. సో ఇలా ఇరువురిని వారి యొక్క డ్రాయింగ్స్ గురించి మీరు డిస్క్రైబ్ చేయమని చెప్పాలి. ఇలా ఒకరికొకరు డిస్క్రైబ్ చేసుకుంటూ అలాగే క్వశ్చన్స్ అడుగుతూ ఈ ఇద్దరు స్టూడెంట్స్ వచ్చేసి కూడా ఒక పేర్ లాగా పనిచేస్తూ వాళ్ళు ఏం చేయాలి అంటే వీరి దగ్గర సేమ్గా ఉన్న ఇమేజెస్కి ఎస్ అని, డిఫరెంట్గా ఉన్న ఇమేజెస్కి డి అని వారు పక్కన మార్క్ చేయాలి. ఇలా డిస్కస్ చేస్తున్నప్పుడు విద్యార్థులు ఎస్ కానీ డి కానీ ఆ ఇమేజ్ పక్కన వాళ్ళు రాయాలి. ఇలా రాసిన తర్వాత ఒక ఇమేజ్ పక్కన ఎస్ కానీ డి కానీ రాశారనుకోండి, తర్వాత ఇమేజ్ గురించి వాళ్ళు డిస్కస్ చేయాలి. ఇలా వచ్చేసి వాళ్ళు 3 డ్రాయింగ్స్ గురించి డిస్కస్ చేసిన తర్వాత వారి పక్కన లెఫ్ట్ సైడ్ చైర్లోకి వాళ్ళు మూవ్ అవ్వాలి. అంటే ఎవరైతే ఇది గ్రూప్ కాబట్టి సో గ్రూప్ అందరూ కలిసి 3 పిక్చర్స్ గురించి వాళ్ళు డిస్కస్ చేసినాక నెక్స్ట్ లెఫ్ట్ సైడ్కి వాళ్ళందరూ కూడా రొటేట్ అవ్వాలి, అంటే మూవ్ అవ్వాలి. ఎందుకు అంటే ఆప్షన్ మళ్ళీ చాయిస్ వచ్చేసి కొత్త పార్ట్నర్తో వాళ్ళు డిస్కస్ చేయడం మొదలు పెట్టాలి కాబట్టి. స్టెప్ 3, ఎప్పుడైతే అన్ని డ్రాయింగ్స్ పూర్తవుతాయో అప్పుడు వాళ్ళకు టీచర్ వచ్చేసి వారికి ఆన్సర్స్ చెప్తారు. వేరియేషన్స్, మార్పులు లేదా చేర్పులు. ఇప్పుడు మీరు చూసిన యాక్టివిటీలో విద్యార్థులకు హ్యాండ్అవుట్ ఏలో మరియు హ్యాండ్అవుట్ బిలో మీరు ఇమేజెస్ ఇచ్చేసి వాటి గురించి డిస్కస్ చేస్తూ ఎన్ని మ్యాచ్ అయినావో అవి మ్యాచింగ్ చూడమని అన్నారు. అలా కాకుండా మీరేం చేయొచ్చు అంటే సినానిమ్స్ కానీ సింబల్స్ కానీ డ్రాయింగ్స్ కానీ కూడా ఇచ్చి మీరు అలా డిస్కస్ చేయమని వారికి చెప్పవచ్చు. Hope you have understood this Jigsaw speaking activity, and we are sure that you are going to implement this activity soon in your classroom. Thanks for watching. Do subscribe our channel and do share our videos. Thank you. You have a great day.